తొందర రండిరా. ఎక్కడ తింటున్నారు అసలు మీరు? తినండి వచ్చి కమ్మగా జామకాయలు. లోపల ఓనర్స్ ఎవరూ లేరు. రండిరా, ఏం కాదు. కిందికి రా, కిందికి వచ్చేసి. కమ్మగా తింటున్నాను, బాగున్నాయి జామకాయలు. వీళ్ళేమో ఏం తెంపుకోవట్లేదు, నేను అందుకోసం వచ్చి తింటున్నాను ఇక్కడ. మా ఫ్రెండ్స్ కోసం చూస్తున్నా, మా ఫ్రెండ్స్ ఎవరు వస్తలేరు. చాలా టేస్టీగా ఉన్నాయి ఈ పండ్లు. రోజు చూస్తున్నా వచ్చి. ఎవరైనా చూస్తున్నారా అబ్బా? భయమవుతుంది నాకు కొంచెం అంతా. ఏం కత్తి తింటా. అరే రాముడు, ఎక్కడున్నావురా? ఇక్కడ బాగున్నాయి జామకాయలు. తొందరగా రారా నువ్వు జామకాయల కోసం. కృష్ణ, ఎక్కడున్నావురా? ఇద్దరు రండిరా తొందరగా. రండిరా.